16。 間房。佢个間房像狗竇樣。 17。 禁止。阿公過大生日，𠊎兜打隻禁指送分佢。 18。故鄉。高雄係佢个故鄉。19。 滾水。提杯滾水來。 20。靴仔。一雙靴仔。21。靴筒。 落水天愛著靴筒。 22。䟘床。6點愛䟘床，愛記得哦。23。菸。毋好緊食菸，對肺毋好。24。 洗身間。細人仔在洗身間緊洗身緊搞水。 25。油。用豬油炒菜較香。食齋个人用火油炒菜，莫食恁油，對身體較好。26。酒。食酒食到當醉，添一杯酒。27。鉗。 菜放桌頂，愛用菜鉗仔鉗等。 雞鉗。28。空。你个褲仰爛到恁大空？29。涼水。愛多食滾水，毋好緊食涼水。30。味。無煮麼个菜，醬就摎味怕怕仔。31。尾四。這新出个糖仔，毋知食起來尾四仰般。這菜無放鹽，食起來無尾四。32。麵帕。 一條麵帕。